Ne kadar mı ama tamam kızar. Bir sandırım bunu. Ama kempeder kinto kab onu. Ama borçlana dene. Sınlay tanı. Kok sınan hede sabne. Moyarani. Aa moyarani kok sınan tang da ama iko. Hindi hindi sen bunu arıyor horan. Ne zaman sunka ham? Kayak nugu makan atas singgo amatam ni siapa? Moyarai hinu tak pernah tak nam, okay? Nak aku moyarai nunggu. Abi nasal mumbut omor. Sini bu perang kelayo, mama ni besla. Kita bon tini kok sangat naik. Besung kita naik nam bagi tak tangan. Zal tangan naik. Kok tangan lekak. Kok sangat naik rap. Kok sangat naik tak tangan lekak itu. Kumla jangan. Mama kata ni. Kaji nasi lambing bawa mama ke teh aku. Kulam ni lah, kulam ni dia. Akan tu kan aku. Kulam ni, kulam ni. Eh, thana ni kaham kerja, thama kaham kerja macam apa aja. Ayah mak tu mak berarti siapa? Ah, mak berapa? Hai, ramtang. Ada yang pasal ini songkan nak kasih. Bui tongan cuma kasih kulam kulam sih, kulam kulam lah. Anu malah video sang nak pakai nana orang yang mulai yang kau mah kau sang nanti sahaja mungkin. Awak kau bini kau senang sama zara ni nai nai tahu mana ulu lupa na. Video kanya bang, la blog kanya bang, anak kanya kerja hai si, mami siang video tak kanya pelan, eh, milti pak. Hello. Aman nungkan kena, naik kereta ane ba. Hah? Nau boh ham kabli, ini chanai tang, ma. Nungkan mami. Tio, okay. Yang pakai kain selain bin ma. Pikir kan dah nunggu boh. Senggari joran ayunan bagi thami tunggu iko, ayang tolaw lama wagari, hijak. Mama ketanya, kajian selani bin bawa mama ketanya, mami sini si, kajian tolaw angkut lagi. Gari yang tolak sih, kita gari kan, bagi tengah tu. Nih kalau gari. Hah? Apa kau cantik bazar? Bong apa ke Birchandra Monu dah? Bazar? Birchandra Monu bazar bagaimana deh? Naik, naik negara kanau nuh, naik. Hah? Bayi bong nuh tangan nuh. Bayi bong tangan mah naik lecerekan nang ba. Naik rantah kah berontong, hei ba. Aing dah kaya jat. Oh. Rati kama bayi bayi. Ma, lagi nunggu si. Kau kalau cai tu kau macam mana tu? Gari nunggu siok kalau cai, kita bawa kau. Sekarang gari kau mian macam apa tu na? Nengen ini mama nanti macam kasar? Bir sandra moni kete. Bir sandra moni kete kasaran tu. Abang kau agin mana? Kau senang thamas kete payah tu tenai tu. Eh, temasa kau kasar kalab tu. Kete kasar lagi kete. Apa nak lazla? Masa masa siap kerai. Apa masa saja bayi pun kerai. Oh masa saja. Enggak borong nak kerap borong serai. Kita cina itu ha. Bum mana kita kesal itu ke? Kita cina yang mana kerai? Tung kana? Vitamin D mak ta. Mama nasi mana tak semua masuk poy. Kau makan cawan kita. Motom matam ya hati ta. Mama nasi mana lezat lagi, bro. Kita mama sempat kita bungkari dua nasi ni.
2000 years later. Batima phran gana khora oi. Batima ra gana kho. Hatoma phran ina ta. Sikoma. Iko. Tabaka phran ei rikara oi akai pai oi. Amai ke phran ei tani ke onek dirgho din dhore sai manta. इसको कहती है बतिमा खाने में बहुत स्वाद लगता है बर्ता भी खाती है हम लोग और सब्जी भी पका के खाती है और क्या फ्राई करके भी खाती है सांजा का हम जाता ना ग्रीन टी पीनड़ा पाई भैजा
ไปคุณจิมมันเฮ้ยฮ่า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 อ่ะกรีนทีชิเห็นนึงป่ะจ๊ะข้าตั้งข้าตั้งข้าตั้งคือข้าตั้งอ่ะมาไปก็สนั่งจังหวะมันชกกับใบหมดแหละใช่ดิมึงไหนแค่ไหนใบมันตื้อตื้อยาวชิตุกุลยังข้ากันเลยนึงกันให้จงให้ไว้ใกล้กับทั้งนอกกินนี่ตัดทางเอาพูดจังเลยป้าป้าเอ้ยป้าอ่ะพูดเลยอ่ะพูดไปจังจ้ะไอ้เอบีไม่กี่พันไปจะส่งระดับบางหลังรังดีเพี้ยนอ่ะโอ้มันก็ทำมาพ่อก็ตาบินมาบุ้มมาตาบ่โอ้กระปันตกค่ะโอ้บุ้มมาบุ้มมาบายมาไลค์กรีนลุงเรียบเลยทำมาอย่างใครงงไปนี่นี่แต่แกจะภาษาบาบุตรลังนั่นไงรอกินเนาะฮะอ๋อติงกูส่งนาริงข้ามาให้ก็ต้องมาให้เนาะโอ้มาโย่เฮ้ยถึงบอกคุณผู้ข้ากันก็สอนดอนผู้ข้ากันตัดทางกันก็ต้องตัดเสร็จเลยคุณลุงต้องมาบ้างมาโย่เป็นยังไงบาบุลเป็นยังไงสายรีดที่นี่บ้าให้กี่สานะบ้าให้กี่ตัวมาคุณน้ำมันน่ารักดีแค่คุณน้ำมันน่ารักดีแค่ท้อไอ้บนนั้นใส่ร้องกันนะบ๊อบแม่ก็ใส่นะเสียงตรงไหนเฮ้ยเด้อทุกคนจังสตินี่ก็มาอย่างมาคิดอะไรกันร้อนดิโอ้องค์ร็อกกินนะบาบุตรลังมันเอวการิจรานายเรื่องรันร้อนมุทุร้อนมุบามทุกเรมานั่งกูไปเลยลอกไอ้เบ้ขนาดชุกภาษาอังกฤษที่แกได้สิตึงตึงมาเลยอ่ะสายก็ตึงทั้งสองคนไปเลยอ่ะน่ารักตึงก็ซาซาก็เชื่อซาก็ว่าเอ็งดมมันเองก็ชินารู้ตึงสิไปเลยอ่ะบอกก็ซาซาก็เนี่ยไม่ทักอ่ะบอสายก็เลยบอกมึงบอกมึงก็ซาร์น่ะบ้านสิทุกุริจักสิได้บ่ดินิทุกุริปัจจักสิสารนั้นใช่หรือไม่ถ้าตาตาวกษัตริย์ไม่ช่วยไว้ทุกทุกุริดุยบัดทุกุริอุตาไม่หนูบ้านอาบ้านบ่ไม่ช่วยกันอะไรกันหนูล้อลอยงูชอบชวนมาตานะบุตรชาติชาตินะเพียงเกอชอบรักตาดีบุตรไปมังสับไปดีนี่ขนาดสารมันโอดูไปชาติไม่ดังมันดูไปสาวบิลาติงก็ดูไปเชื่อมันดูไปมาชาติให้ป้าดูไปมังก็เชื่อใจง่ายฉันก็ตอกขนาดละตอกบุคคลไปเยอะเพียงดีอ่ะเรากราฟหอมรกตาดีปุ๊บใช่ไหมคะกาซาร์ดีดีกาซาร์คิกลายกันกาซาร์ชิบชิบเซียงตอนนั้นจะขัดตั้งสักนี่ก็นี่ก็ฮัมจังไม่บ้านที่ก็อะไรสิติชิวคุณบ่ทางทางเดินผิดชั้นไม่บ้านทางที่ไหนเดี๋ยวบ้านน้องก็สิ่งนู้นตอนนั้นก็นี่ก็ร็อกกี้นู้นนั่งจะสบายพาริสิจ้ะลอยเงี้ยดังตอนนั้นร็อกกี้ร็อกกี้ดอกทำมันชิถ้าเดี๋ยวนึงบ้านก็ทำการมักสั่งค่ะบุรุษก็ตายสัตว์ยาวน่ะอ่ะบินิชังค่ะบ่จิสมันสัตว์ตัวนี้ตัวเอ็กก็ตายนึงมังก็สั่งว่าเบกระรถตายติดกับสาวน้องละเฮ้ยด่าอารอกสั่งว่าบุษรอกใช่ไหมไม่ทำยาไม่ทำตลอดสั่งดิฉันก็ทำก็ใช่เลยไม่ทำมาสั่งไงเบกซินรีน่าเลยทีนมาสลายจากพี่ก็ได้สั่งทีนมาสั่งถ้าเบกซินรีน่าเลยไม่ทำตลอดสั่งดิชมกุริคลายมังสุพันเพียงสั่งดิฉันก็ตายสารีมันพ้นจากปุจจุตมังนั่นก็บุคคลบุคคลมุกงนัยนิสัยอะไรต่อสามก็เพียงท่านนี้กาจารอดีดีว่ากาจารไปกาจารไปคอร์มก็ใช้พิสารีมันฮะอันบุษนาฮันดิสียานะบุษนาฮันอ๋อมูรักเล็บบอร์ตองบ่ะนกบอร์ตองนกบอร์ตองบ่บ่ที่นั่นต้องจุดจ้า
อาร์เด็กช่วยตรงไรอ๋อเขาอ๋อสุ่ยเล็บบอร์ตานะพี่น้องคนน่ะรอกินอะไรนี่น้องคนละไงบอร์ตองไงนี่นู้ยังปาระดาเก้าอากรตัวละอ๋ออากรบ้ามุจิช้าเงี้ยนี่พูดน้ำบริกรังดิบะตรงไรเนี่ยพ่อวิ่งกระทั่งกระทั่งกระทั่งกันค่ะอันวิดีโอที่นี่นี่บางอย่างสิ่งนึงสินะแต่เสียก็ได้วิดีโอทุกวิฟายตรงพี่วะยิ่งแค่นั้นเราอันวิดีโอนู้นอาทิตย์จะวิจังค่ะยิ่งแค่นั้นเราไลค์ให้ไปเดี๋ยวสับสคริปต์เจ้าขยันรอกนายตรงนายก็ได้รอกใครดีไปเดี๋ยวท้าท้า